ต่อไปนี้ ผมป้อหนานตัน ดวงมณี จะได้แสดงพระธรรมเตสนาพระไตรปิฎกเล่มตี้ 4 เรื่องอาคัญญสูตร ผูกตี้ 2 ขอเจิญสดับฮับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข เตสัง วะเสฏฐะ สัตตานัง ปะทายะทายะ อันตะระหิตายะ อะกะถา ปะโก สาลีปะทุระโหสิ อะกะถา อะกะโน ปุถุโส สุโธ โสกัณโณ ทัญญู วะระวะโร อนุตตะติ ธัมมเตสนา มีผู้ปาละสืบเรื่องมาเป๋นลำดับมา บัดนี้จะแสดงเนื้อความแห่งในอาคัญญูตา อาคัญญสูตรต่อจากตอนต้น ซึ่งจึงมีมาในคัมภีร์ลัทธิสิกขา ลัทธิขานิกาย ปาฏิมากะสะลอง สัทธาปดาปัญญา บารมีเพิ่มพูนกุศลบุญญา รอยสีส่วนธรรมสวนะไม้แก่บรรดาสาธุชนพุทธบริษัท ดำเนินความต๋ามวาระปะปะบาลี ซึ่งปานี้เป๋นนิเขปเบื้องต้นว่า อะถะโข เตสัง วะเสฏฐะ เป๋นอาทิ แปลความว่า ภะคะวา องค์สมเด็จพระสัมมาสัมพุทธเจ้า มีปุทธาระดำรัตนเสฏฐะสามเณร และภารทวาสสามเณร สืบต่อไปว่า วะเสฏฐา ดูรา ดูกรา วะเสฏฐา ภารทวาสสามเณรตังสองเป๋นประธาน หัตถยากั๋นต่อมา เมื่อดินของสาเหล่านั้นหายไปแล้ว ก็มีข้าวสาลีเกิดขึ้นเอง ในตี้บ่ต้องใช้ เป๋นข้าวหาลำบ่ได้ บ่มีแกบ ข้าวขาวสะอาด กิ๋นและหอม มีเม็ดเป๋นข้าวสาร ปรากฏขึ้นแก่พวกเขาต๋อนเย็น สัตว์เหล่านั้นได้นำเอาข้าวสาลีชนิดนั้นตี้มีเม็ดสุกกอบกับกอง คืนมาแตนตี้อีก ทอต๋อนเจ๊าปากั๋นไปนำเอาข้าวสาลีชนิดใดมาบริโภคในเวลาเจ๊าต๋อนเย็น ข้าวสาลีชนิดนั้นก็ตี้เปียตี้มีเมล็ดสุกกอบกับงอกขึ้นมาแตนตี้อีก เดือนบาง 2 เดือนบางเมื่อใด และสัตว์ตังหลายปากั๋นส่องเสพสัตตสมนา สมาทานอยู่ในเสมอ เมื่อนั้นจึงได้กระทำเปียรสร้างบ้านเรือนกั๋นคืน เปื้อเป๋นตี้กำบังอาสัตธรรมา และครั้งนั้นสัตว์ฝูงนั้นเจื้อซึ่งความเกียจคร้านคืน ได้มีความหันอย่างนี้ว่า ดูกราเจ้าเฮาผู้เจริญ เฮาจ้างลำบากเสียนี้กะไหล ตี้ต้องได้ไปเก็บเอาข้าวสาลีมา ตังในเวลาเป๋นสำหรับอาหารเย็น ตังในเวลาเจ๊าสำหรับอาหารเจ๊าอยู่อย่างนั้นเลย เฮาบ่ปรากฏหมดเสี้ยงไปเลยนะ เลยกั๋นได้ พวกสัตว์ก็บริโภคข้าวสาลีตี้เกิดขึ้นได้เองในกาละนั้น ก็โดยตี้พวกสัตว์มาจวนกั๋นบริโภคข้าวสาลีอันเกิดขึ้น กิ๋นเป๋นอาหาร จึงจักอยู่สืบมาได้ตลอดกาละจานาน สัตว์เหล่านั้นก็มีร่างก๋ายแข็งแรง มีผิวหยาบขึ้น เป๋นลำดับเกินกว่าประมาณ ตังปรากฏว่ามีผิวพรรณแตกต่างกั๋นยิ่งขึ้น สัตว์สตรีก็มีเพศหญิงเป๋นเครื่องหมาย ปุริสะก็มีเพศจายเป๋นเครื่องหมาย ปรากฏนับว่าสัตถีก็ดูปุริสะก็เพ็งดูราสัตถี เมื่อผู้อยู่เสมอ อยู่เสมอ เมื่อทรงตังสอง ชนตังสองเพศต่างมาเพ็งดูกั๋นอยู่เสมอ ก็เกิดความกำหนัดขึ้น เมื่อมีความเร่าร้อนโผโดยราคะขึ้นทั่วตั้งหน้าตั้งร่างก๋าย เพราะว่าอาศัยความเร่าร้อนเนื่องโดยความกำหนัดเป๋นปัจจัย เขาจึงเสพเมถุนธรรมกั๋นขึ้น ก็โดยสมัยยะนั้นแล สัตว์พวกใดหันพวกอื่นเสพเมถุนธรรมกั๋นอยู่ ก็โปยฝุ่นใส่บ้าง โปยเถ้าเถ้าใส่บ้าง โยนมูลโคใส่บ้าง พร้อมโดยกล่าวออกไปว่า สะจา คนจ้าจั้ว คนฉิบหาย คนจ้าจั้ว คนฉิบหาย ดังนี้แล้วว่าต่อไป ว่าก๋านตำบ่ขึ้นจื้อว่าสัตว์ จึงจักมาก๋านตำแก่สัตว์เจ้นนี้เล่า ข้อตี้ว่านั้นจึงได้เป๋นธรรมเนียมติดอยู่ในประเทศบางประเทศประโจ มาจ๋นเถิงในกาละบัดนี้ คือว่าคนตังหลายมักโปยฝุ่นใส่บ้าง โรยเถ้าใส่บ้าง โยนมูลโคใส่บ้าง เมื่อเขาจะนำเอาสัตว์เข้าตี้ประพฤติชั่วร้ายไปสู่ตะแลงแก๋ง และพวกพราหมณ์เขาก็มาระนึกเถิงภาวะตี้โลกอันเก่าแก่นี้แล ตังตี้พวกเขาฮู้เรื่องภาวะตี้โลกบ่ทั่วเถิงเสียโดย ดูกรา วาเสฏฐะและภารทวาชะ สามเณรตังสองก็สมัยยานั้น ก๋านโปยฝุ่นใส่กั๋นเป๋นต้น และสมาธิเป๋นธรรมดา แต่มาในบัดนี้สมุติว่าเป๋นธรรมขึ้นก็ครั้งนั้นแล สัตว์พวกใดส่องเสพเมถุนก๋าน และสัตว์พวกนั้นเขาบ้าง หรือนิคมบ่ได้ ควรไปเสพนาไปเก็บเอาข้าวสาลีมาไว้เปื้อบริโภคตังเย็นตังเจ๊าเสียคราวเดียวดีกว่า ต่อแต่นั้นมา สัตว์ฝูงนั้นก็ไปเก็บเอาข้าวสาลีมาไว้เปื้อบริโภคตังเย็นตังเจ๊าเสียคราวเดียวกั๋น สันนี้กั๋นเถิงเวลาสัตว์ผู้อื่นเข้าไปหา สัตว์หมู่นั้นจวนว่าแนะนำนายผู้เจริญ ตาว่าต้านเฮามาจะไปเก็บข้าวสาลีกั๋นว่า สัตว์ผู้นั้นตอบบ่ว่า บ่ตอบว่าเจ้าเสียคราวเดียวแล ต่อมาสัตว์ผู้นั้นเหมือนนั้น ตั๋วอย่างจากสัตว์ผู้นั้นจึงไปได้ เก็บเอาข้าวสาลีมาไว้ปอสำหรับ 2 วัน แล้วพูดว่าได้ยินว่าแม่นอย่างนี้ แม่นอย่างนี้ก็ดี ดีเหมือนกั๋น ต้านผู้เจริญ ต่อมาสัตว์อีกผู้นึ่งได้เข้าไปหาสัตว์ผู้นึ่งจวนว่า นายผู้เจริญ ต้านมา เฮาจักไปเก็บข้าวสาลีกั๋น สัตว์ผู้นั้นตอบว่า นายผู้เจริญสั่งไปเก็บข้าวสาลีมาไว้เปื้อบริโภค ปอสำหรับ 2 วันคราวเดียวนั้นแล้ว ครั้งนั้นสัตว์ผู้นั้นเมื่อหันตั๋วอย่างจากสัตว์นั้นก็ไปเก็บเอาข้าวสาลีมาไว้คราวเดียวปอสำหรับ 4 วันแล้วก็กล่าวว่า ก๋านตำเจ้นนี้ก็ดีเหมือนกั๋น ต้านผู้เจริญ ต่อมาสัตว์ผู้นั้นได้เข้าไปหาสัตว์ผู้นั้นแล้วจวนว่า นายผู้เจริญ ต้านมาจวน มาเฮาไปเก็บข้าวสาลีกั๋นเต๊อะ สัตว์ผู้นั้นตอบว่า นายผู้เจริญ ข้าได้ไปเก็บข้าวสาลีมาครั้งเดียวปอไปได้ 4 วันแล้ว และครั้งนั้นสัตว์ผู้นั้นเมื่อหันตั๋วอย่างสัตว์นั้นแล้ว จึงไปเก็บข้าวสาลีมาไว้ครั้งเดียวปอสำหรับได้ 8 วัน ก็กล่าวว่า เมื่อกระตำได้เจ้นนี้ก็ดีเหมือนกั๋น ต้านผู้เจริญ เมื่อใดสัตว์ตังหลายเหล่านั้นกระตำเปียรเก็บข้าวสาลีสะสมไว้เปื้อบริโภคกั๋นคืน เมื่อนั้นข้าวสาลีนั้นจึงก๋ายเป๋นข้าวมีลำห่อเม็ด มาเล็ดพ่อง มีแต่มีแกบหุ้มพ่อง ต๋นตี้เกี่ยวแล้วก็บ่กลับงอกคืนอีก ปรากฏเป๋นจ้องขาดเป๋นต๋อนพ่อง ตั้งแต่นั้นมาจึงจักมีข้าวสาลีปรากฏเป๋นกอกลุ่ม และดูกราเสฏะสามเณรและสารทวาสะสามเณรตังสอง ครั้งนั้นสัตว์เหล่านั้นปากั๋นมาเก็บมาจับกลุ่มกั๋นแล้วก็ปาตุกั๋นว่า ต้านผู้เจริญ เดี๋ยวนี้เกิดมีธรรมา ตังละธรรมตังหลายอันเลวทรามปรากฏขึ้นในสัตว์ตังหลายแล้ว โดยว่าเมื่อก่อนพวกเฮาได้เป๋นผู้มีฤทธีตั้งจะตั้งใจ๋ มีปีติเป๋นอาหาร มีรัศมีสั้นออกมาจากก๋ายได้เอง พ่องก็ไปตางอากาศดอก ก็ได้มีความสวยงามมาอยู่มาได้ตลอดกาลนาน ต่อนั้นมาเป๋นเวลานมนาน เกิดงวนดินลอยขึ้นมาบนน้ำทั่วไป ปรากฏแก่เฮาต้านทุกคน งวนดินนี้มีสีก็งาม กลิ่นก็หอม รสอร่อย ปวกเฮาทุกคนก็เริ่มปั่นงวนดินกั๋นตำ หื้อเป๋นกำเปื้อจักบริโภค ทุกคนเริ่ม ปั่นงวนดินหื้อเป๋นกำโดยมีตังสอง เปื้อจักบริโภค รัศมีก๋ายก็หายไป เมื่อรัศมีก๋ายหายไปแล้ว ดวงพระจันทร์ดวงอาทิตย์ก็ปรากฏขึ้น เมื่อดวงพระจันทร์พระอาทิตย์ปรากฏขึ้นมาแล้ว ดวงดาวนักขัตฤกษ์ตังหลายก็มีขึ้น เมื่อดาวนักขัตฤกษ์ตังหลายปรากฏขึ้น และก๋างคืนและก๋างวันขึ้น เมื่อก๋างคืนและก๋างวันขึ้น เรื่อขึ้นมาเดือนนึ่ง เกิ่งเดือนก็ปรากฏขึ้น เมื่อเดือนนึ่งและเกิ่งเดือนปรากฏขึ้นมา ฤดูก็บ่มี ขึ้นมาเป๋นลำดับ พวกเฮาทุกคนบริโภคงวนดิน รับประทานงวนดิน มีงวนเป๋นอาหาร ส่งจีวิตอยู่มาได้ตลอดกาลนาน เพราะมีธรรมตังหลายอันเป๋นตี้กุศลจั่วจ๊าปรากฏขึ้นแก่พวกเฮา งวนดินจึงหายไปมี เมื่องวนดินหายไปแล้ว จึงมีสะเก็ดดินปรากฏขึ้นมาแตนละแตน รัศมีก็งาม กลิ่นก็หอมหวน รสก็อร่อย พวกเฮาทุกคนปากั๋นบริโภคสะเก็ดดิน เมื่อพวกเฮาบริโภคสะเก็ดดิน กิ๋นสะเก็ดดิน มีสะเก็ดดินเป๋นอาหาร เป๋นอยู่มาได้เสี้ยงกาลนาน เพราะมีธรรมตังหลายฝ่ายอกุศลจั่วจ๊าปรากฏขึ้นแก่พวกเฮา สะเก็ดดินก็จึงหายไป เมื่อสะเก็ดดินหายไปแล้ว จึงมีเครือดินปรากฏขึ้นแตน เครือดินนั้นมีสีงาม กลิ่นหอม รสอร่อย พวกเฮาทุกคนปากั๋นบริโภคเครือดิน เมื่อพวกเฮาทุกคนบริโภคเครือดินกิ๋น มีเครือดินเป๋นอาหาร เป๋นอยู่ได้เสี้ยงกาละนั้นจะนาจะนาน เหตุมีธรรมตังหลายฝ่ายอกุศลเลวทรามเกิดขึ้นแก่พวกเฮา เครือดินจึงหายไป เมื่อเครือดินหายไปแล้ว จึงมีข้าวสาลีเกิดขึ้นเองแตนตี้ บ่มีใค่ไถ เป๋นข้าวตี้บ่มีรำ บ่มีแกบ ขาวสะอาดเหมือนกลิ่นหอม มีเม็ดเป๋นข้าวสาร ข้าวสาลีตี้พวกเฮาทุกคนไปเก็บมาไว้ในต๋อนเย็นเปื้อเป๋นอาหารเย็น ต๋อนเจ๊าก็งอกขึ้นมาแตน พวกเฮาปากั๋นไปเก็บข้าวสาลีในเวลาเจ๊า เปื้อหื้อเป๋นอาหารเจ๊า เวลาเย็นก็มีงอกขึ้นมาแตนตี้ บ่ปรากฏว่าข้าวสาลีบกพร่องไปเลย เมื่อพวกเฮาทุกคนบริโภคข้าวสาลีเกิดขึ้นเอง กิ๋นข้าวสาลีเป๋นอาหารเลี้ยงจีวิตมาได้ตลอดกาลนาน เหตุตี้ธรรมตังหลายฝ่ายอกุศลหยาบจ๊าปรากฏขึ้นแก่พวกเฮา และข้าวสาลีจึงก๋ายเป๋นข้าวมีรำหุ้มเม็ดบา เม็ดบาง มีแกบหุ้มห่อเม็ดบาไว้บาง เป๋นต้น เกี่ยวแล้วก็บ่กำงอกขึ้นมาอีก ปรากฏเป๋นจองขาเป๋นตอน จึงมีข้าวสาลีปรากฏเป๋นกอและเป๋นกลุ่มอย่างนั้นเลย พวกเฮามาแบ่งข้าวสาลีปักแปะปาเป๋นเขตแดนกั๋นเต๊อะ กันแล้ว สัตว์ตังหลายก็แบ่งข้าวสาลีและปักเขตแดนกั๋น ดูกราวาเศรษฐา พาลาวา ภารทวาชะ สามเณรตังสอง ครั้งนี้สัตว์ผู้อื่นเกิดความโลภขึ้น หวงกา หวงสวนกั๋น และตั้งแต่ไปเก็บข้าวเอาสวนอื่นตี้ต้านบ่หื้อมาบริโภค พวกสัตว์ตังหลายปากั๋นจับเอาสัตว์ผู้นั้น กันจับมาได้แล้วก็ตักเตือนอย่างนี้ว่า นายผู้เจริญ ก็ต้านจำกระตำจั้วนักจ๊านัก และหวงกาหวงกั๋นสวนของต๋น แต่ไปเก็บเอาสวนคนอื่นตี้เขาบ่หื้อมาบริโภค ต้านอย่าได้กระตำกรรมชั่วจ๊าหันปานดังนี้เลย ต้านผู้เจริญ สัตว์ผู้นั้นแล ฮับเอาของสัตว์เหล่านั้นก็ว่าอย่างนั้น ต้านก็ผู้เจริญ ดูกราวาเศรษฐา และภารทวาชะ สามเณรตังสอง แม่นครั้งตี้สอง แม่นครั้งตี้สาม สัตว์เหล่านั้นหวงกั๋นสวนของต๋น แต่ไปเก็บเอาสวนคนอื่นตี้เขาบ่ได้อนุญาตหื้อเข้ามาบริโภค พวกสัตว์เหล่านั้นก็จ้วยกั๋นจับเอาสัตว์เหล่านั้นเข้าไป ได้กันจับได้แล้วก็เตือนอย่างนี้ว่า เออ นี่เจ้าสัตตา กระตำกรรมอันชั่วจ๊านัก ตี้เจ้าหวงกั๋นสวนของต๋น แต่ไปเก็บเอาสวนตี้เขาบ่อนุญาตหื้อมาบริโภค เจ้าอย่าได้กระตำกรรมชั่วจ๊าหันปานนี้เต๊อะ ครั้งตี้สามเขาก็ปากั๋นตบยา ตบเอาสัตว์ผู้นั้นบ่เจื้อฟังกำ โดยพามีดบาง ขว้างโดยก้อนดินบาง ตี๋โดยค้อนบาง ตี้เหตุตี้กระตำความโลภะนั้นหื้อเป๋นต้นเดิม คืนอทินนาตานจึงปรากฏขึ้น และก๋านติเตียนกั๋นก็มีขึ้น กล่าวจุล่ายพางกั๋นก็มีแล ก๋านอาญาก๋านว่าเอาเองก็มีขึ้นเป๋นลำดับ ครั้งนั้นพวกสัตว์ตี้เป๋นใหญ่จึงพันสุมจุมนุมกั๋น แล้วต่างก็ปรับตุ๊กข์กั๋นว่า ป้อเหย ว่าก็อทินนาตานก็จักมีขึ้น ก๋านติเตียนกั๋นก็จักปรากฏขึ้น ก๋านกล่าวจุล่ายก็จักมีขึ้น ก๋านลงอาญากั๋นเองนั้นปรากฏขึ้นได้ เพราะเหตุนั้นใด เดี๋ยวนี้ เหตุนั้นก็เป๋นธรรมเหลวสามปรากฏขึ้นในสัตว์ตังหลายแล้ว อย่ากระตำสันนั้นเลย พวกเฮาจักสมาธิสัตว์ผู้นั้นหื้อเป๋นผู้ว่ากล่าวโดยดี หื้อเป๋นผู้ติเตียน ผู้ตี้ควรติเตียนได้โดยชอบ หื้อเป๋นผู้ขับไล่ เป๋นผู้ตี้ควรขับไล่ได้โดยดี ส่วนพวกเฮาทุกคนตี้พร้อมกั๋นและแบ่งส่วนข้าวสาลี หื้อแก่ผู้เป๋นหัวหน้านั้นดังนี้ กันว่ากันแล้วสัตว์เหล่านั้นก็ปากั๋นเข้าไปหาสัตว์ตี้สวยงามกว่า น่าดูน่าจม กว่า น่าเลื่อมใสกว่า และน่าเกรงขามมากกว่าทุกสัตว์ทุกคน แล้วจึงแจ้งเรื่องหื้อทราบว่าป้อผู้ใหญ่มา ป้อมาและขอป้อจงว่ากล่าวผู้ตี้ควรว่ากล่าวโดยดี เตื้อได้ดีได้ จงตำหนิตี้ผู้ตี้ควรตำหนิโดยดี ได้จงขับไล่ได้แล ได้โจ จอบเตอ ส่วนว่าข้าพเจ้าทุกคนจักแบ่งส่วนข้าวสาลีของตนหื้อแก่ต้านผู้นั้น ก็ฮับกำของสัตว์เหล่านั้นแล้ว เขาก็กล่าวว่า ข้าผู้ตี้ควรกล่าวได้ดี ตำหนิผู้ตี้ควรตำหนิได้โดยจอบ ขับไล่โดยจอบ ส่วนสัตว์ทุกคนก็ปากั๋นแบ่งส่วนข้าวสาลีของตนหื้อแก่สัตว์ตี้เป๋นหัวหน้านั้น ดูกราเศรษฐา ภารตะวาสะ สามเณรตังสอง เพราะเหตุตี้ผู้เป๋นหัวหน้า อันมหาชนสมมุติดังนี้แล้ว ลักขะ อาการะว่ามหาสมมุติจึงอุบัติขึ้นและมาก่อน เพราะเหตุตี้เป๋นผู้เป๋นหัวหน้าเป๋นใหญ่จึงหื้อ จะยิ่งแห่เขต แบ่งเขตตังหลายดังนี้แล้ว อัคราว่ากษัตริย์จึงมีอุบัติขึ้นแล้ว และลำดับตี้สอง เพราะเหตุตี้ผู้เป๋นหัวหน้า ยังชนเผ่าเหล่าผู้อื่นหื้อสุขในได้สุขใจ๋ได้โดยธรรมนี้แต๊แล อัคราว่าราชา ราชาจึงมีอุบัติขึ้นเป๋นลำดับตี้สาม โดยประก๋านดังนี้แล ก๋านบังเกิดขึ้นแห่งพรรณะประเภทนึ่ง นี้คือว่าพวกสัตว์ตี้จะมีขึ้นได้ ก็เพราะอัคราตี้ฮู้กั๋นว่าเป๋นต้นว่าเดิมของเป๋นของโบราณอย่างนี้ และเรื่องของสัตว์เหล่านั้นจักต่างกั๋นหรือ กั๋นก็จะต่างกั๋นหรือว่าเหมือนกั๋นก็โดยธรรมเต้านั้น ก็บ่ใจ้นอกไปจากธรรมความจริง ธรรมเต้านั้นเป๋นของประเสริฐสุดในประชุมชนตังในปัจจุบัน อนาคตะ อนาคตะ สามเณรตังสอง ในครั้งนั้นแล สัตว์บางจ๋ำพวกได้เกิดมี โดยความคิดขึ้นอย่างนี้ว่า ป้อเหย ปิณฑมาดกได้เกิดขึ้นในสัตว์ตังหลาย คือว่าก๋านตี้เอาของตี้เขาบ่หื้อก็มีขึ้น และก๋านติเตียนกั๋นก็ปรากฏขึ้น ก๋านกล่าวจุล่ายกั๋นก็มีขึ้น ก๋านอาญากั๋นก็ปรากฏขึ้น ก๋านขับไล่ก็มีขึ้น อย่างนั้นเลย พวกเฮาทุกคนควรไปลอยธรรมตี้จั่วจ๊าลามกเสียเต๊อะเน่อ สัตว์เหล่านั้นก็ปากั๋นลอยธรรมตี้จั่วจ๊าละยังลามกะเสีย และเพราะเหตุตี้สัตว์เหล่านั้นปากั๋นลอยธรรมตี้เป๋นอันจั่วจ๊าลามกะอยู่ดังนี้แล อัคราว่าพราหมณ์ พราหมณ์เหล่าใดปากั๋นส่อง สร้างกระต๊อมมุงบ่าและมุงและมุงบังไปด้วยไม้ตังหลายในป่า เพ่งพิจารณาอยู่ในกระต๊อมซึ่งมุงไปโดยไม้ตังหลาย พวกเฮาทุกคนก็บ่มีก๋านมูก๋านหุงต้ม บ่มีก๋านต๋ำข้าวเวลาบ่และพวกอาหารเจ๊าเย็น ก็ปากั๋นเตียวไปแสวงหาอาหารต๋ามกามานิคมราชธานี เขาเหล่านั้นกันได้อาหารแล้วก็ปากั๋นกลับไปเพ่งพิจารณาอยู่ในกระต๊อมซึ่งมุงโดยไม้อยู่ในป่าอีก ขอคนตังหลายหันเปื้อหันพฤติก๋ารของพวกพราหมณ์ตังหลายแล้วก็ปากั๋นกล่าวอย่างนี้ว่า ป้อเหย สัตว์พวกนี้แลปากั๋นมาสร้างกระต๊อมซึ่งมุงไปโดยใบไม้อยู่ในป่าแล้วก็เพ่งพิจารณาอยู่แต่ในกระต๊อมและมุงไปโดยใบไม้ บ่ต้องมุงต้มและต๋ำข้าว เมื่อเถิงเวลาบริโภคอาหารเจ๊าเย็นก็จวนกั๋นไปแสวงหาอาหารกั๋นต๋ามเถี่ยวบ้านนิคมราชธานี กันเขาได้อาหารกิ๋นเสร็จแล้วก็ปากั๋นกลับไปเพ่งพิจารณาอยู่ในกระต๊อมซึ่งมุงไปโดยใบไม้อยู่ในป่าอีกแล พวกพราหมณาทุกคนนั้นก็จึงเกิดมีความ มีนามว่าพวกเจริญฌาน พวกเจริญฌานดังนี้ขึ้นแล เป๋นอันดับตี้สอง บรรดาสัตว์เหล่านั้นแลบางพวก เมื่อบ่อาจยังฌานก็หื้อสำเร็จตี้กระต๊อมอันมุงไปโดยบังโดยใบไม้อยู่ในป่าไม้ ก็ปากั๋นเตียวไปในบ้านนิคมตี้ใก้ นิคมตี้ใก้เคียงแล้วก็ปากั๋นกระตำคัมภีร์และกระตำก๋านสอนหื้อคนตังหลายหันพฤติก๋ารของพราหมณ์นั้นแล้วก็ปากั๋นกล่าวอย่างนี้ว่า ป้อเหย สัตว์เหล่านี้เถิงเขาบ่อาจสำเร็จฌานได้ ตี้กระต๊อมมุงโดยใบไม้ตี้อยู่ในป่าได้ จึงเกิดจึงเมื่อนั้นแลเขาก็อุตส่าห์เตียวไปจัดกระตำพระคัมภีร์ไว้ต๋ามบ้านนิคมตี้ใก้เคียง เพราะเหตุตัดตี้นี้ โจรเหล่านี้บ่เพ่งพิจารณาอยู่ และบัดนี้โจรเหล่านี้ก่อนตาก็เพ่งพิจารณาอยู่ดังนี้ ลักขณะว่าอาญาณิกา อันว่าอุบัติขึ้นเป๋นลำดับตี้สาม ก็สมัยนั้น ก๋านทรงจ๋ำก๋านเรียนมนต์ถูกสมมุติว่าลัวเลว แต่กะมาบัดนี้ สมมุติว่าประเสริฐโดยประก๋านดังตี้กล่าวมาแล้วเนี่ย แต่ก๋านอุบัติขึ้นมาแห่งวรรณะประเภทตี้สอง คือพวกพราหมณ์นั้น ตี้จักได้เกิดในเพราะลักขณะตี้ฮู้กั๋นว่าเป๋นต้นเดิมเป๋นของเก่าอย่างนี้แล เรื่องของสัตว์เหล่านั้นก็จักต่างกั๋นหรือเหมือนกั๋นก็บ่ต่างกั๋น หรือว่าเหมือนกั๋นก็โดยธรรมเต้านั้น บ่ใจ้นอกไปจากธรรม ความจริงธรรมเต้านั้นเป๋นของประเสริฐสุดในผะสุมชน ตังในปัจจุบันอนาคต ดูกรา วาเสฏฐะและภารทวาชสามเณรตังสอง บรรดาสัตว์เหล่านั้นบางพวก บางพวกส่องเสพเมถุนธรรม ก็ปากั๋นประกอบก๋านงานต่างๆ กั๋น เพราะเหตุตี้สัตว์เหล่านั้นส่องเสพเมถุนธรรม ก็ปากั๋นประกอบก๋านงานต่างๆ เหตุนั้นพวกนี้จึงมีนามว่าแพศย์ดังนี้ โดยประก๋านตี้กล่าวมานี้แล ก๋านอุบัติขึ้นมาแห่งวรรณะแพศย์ประเภทตี้สาม คือพวกแพศย์ตี้มี เกินได้ เพราะว่าอักขระตี้ฮู้กั๋นว่าเป๋นต้นเดิมเป๋นของเก่าแก่อย่างนี้ เรื่องของสัตว์เหล่านั้น จักต่างกั๋นเหมือนกั๋นก็บ่ต่างกั๋นก็บ่เหมือนกั๋น นั้นก็โดยธรรมเต้านั้น บ่ใจ้นอกไปจากธรรม ยังอยู่เรื่องนึ่ง คือว่าเรื่องสูตระ โดยประก๋านดังกล่าวมานี้แล ก๋านอุปาทิคืนแห่งวรรณะประเภทตี้สี่ คือว่าพวกสูตระตี้จักมีขึ้นได้ เพราะว่าอักขระตี้ฮู้ว่าเป๋นต้นเดิมเป๋นของเก่าแก่อย่างนี้แล เรื่องของสัตว์เหล่านั้นจักต่างกั๋นหรือเหมือนกั๋น บ่ต่างกั๋นหรือว่าบ่เหมือนกั๋น ก็โดยธรรมเต้านั้น บ่ใจ้นอกไปจากธรรมความจริง ธรรมเต้านั้นเป๋นของประเสริฐสุดในประชุมชนตังปัจจุบันและอนาคตะ ดูกราวาเสฏฐะและพาลา ตาวาสาตังสอง ครั้นต่อมามีกษัตริย์มีพราหมณ์บาง แพทย์บาง สูตรบาง นึกละยะลึกละอายธรรมของตน จึงได้ออกจากเรือน บวชเป๋นปปาจิตตะ โดยประสงค์ว่าเฮาจักเป๋นผู้สงบ ก็สงบระงับดังนี้ พวกสาบาปะปะปะจักอันเกิดขึ้นได้ เพราะเนื่องจากวรรณะตังสี่ประเภทนี้ และเรื่องของสัตว์เหล่านั้นจักต่างกั๋นหรือเหมือนกั๋น บ่ต่างกั๋นหรือว่าบ่เหมือนกั๋น ก็โดยธรรมเต้านั้น บ่ใจ้นอกจากธรรมความจริง ธรรมเต้านั้นเป๋นของประเสริฐสุดในประชุมชน ตังในปัจจุบันและอนาคตะ ดูกราวาทเสฏฐา ภารตาวาสะตังสอง กษัตริย์ก็ดี พราหมณ์ก็ดี แพทย์ก็ดี สูตรก็ดี สมณะก็ดี ประพฤติทุจริตโดยกาย ประพฤติทุจริตโดยวาจา ประพฤติทุจริตโดยใจ๋ เป๋นมิจฉาทิฏฐิ เป๋นผู้ยืน เป๋นผู้ยึดมั่นก๋านงานและอำนาจ มิจฉาทิฏฐิ มีก๋านตี้ตนถือไว้โดยอำนาจมิจฉาทิฏฐิ เป๋นเหตุกั๋นต๋าย ก็ย่อมไปเถิงอบาย ทุคติ นิบาต และนรกตังหมด กษัตริย์ก็ดี พราหมณ์ก็ดี แพทย์ก็ดี สูตรก็ดี สมณะก็ดี ประพฤติเปีย ประพฤติกายทุจริต ประพฤติวจีสุจริต ประพฤติมโนทุจริต มีความหันชอบ มีก๋านงาน มีตนประกอบโดยอำนาจสัมมาทิฏฐิ เป๋นเหตุกั๋นว่าต๋าย ก็ย่อมเข้าไปเถิงสุคติ คติ โลกสวรรค์ และสัตว์ มากษัตริย์ก็ดี พราหมณ์ก็ดี แพทย์ก็ดี สูตรก็ดี สมณะก็ดี มีปกติกระตำกรรมตังสอง คือว่าสุจริตและทุจริตโดยวาจา มีปีติกากระตำกรรมตังสองโดยใจ๋ มีความหันผิด มีความหันถูก ปะปนกั๋น มีก๋านงานตี้ตนกระตำอยู่ หื้อมีโดยอำนาจมิจฉาทิฏฐิ สัมมาทิฏฐิ ปะปนกั๋น มีก๋านงานตี้ตนกระตำแล้วโดยอำนาจมิจฉาทิฏฐิ ปะปนกั๋น เป๋นเหตุกั๋นว่าต๋าย ก็จักได้ไปเสวยเป๋นตั๋วสุขพ่อง ตุ๊พ่อง กษัตริย์ก็ดี พราหมณ์ก็ดี แพทย์ก็ดี สูตรก็ดี ระมัดระวังก๋ายะวัตวัน ระมัดระวังวจีตวัน ระมัดระวังมโนตวัน และอาศัยก๋านเจริญโพธิปักขิยธรรมเจ็ดพาเจ็ดหมวดแล้ว ย่อมประจักษ์ปรินิพพานปัจจุบันนั้นก็มีแล ดูกราวาเสฏฐะและภารตาวาสะตังสอง ก็มาบรรดาวรรณะตัง ประเภทนี้แล วรรณะประเภทใดเป๋นภิกขุเสี้ยงกิเลสและอาสวะแล้วก็จะจบพรหมจริยะแล้ว มีสิ่งตี้ควรกระตำได้กระตำเสร็จแล้ว ได้วางภาระเสียแล้ว รู้บรรลุเถิงประโยชนะของตนแล้ว หมดเครื่องเกาะเกี่ยวใน ในภพเสียแล้ว และฮู้ชอบโดยเหตุและผล หลุดรอดไปไว้โดยวรรณะประเภทนั้น ปรากฏว่าเป๋นผู้เลิศกว่าคนตังหลายโดยธรรมแต๊จริง บ่ใจ้นอกจะไปจากธรรมเลย ความจริงธรรมเต้านั้นเป๋นของประเสริฐสุดในผสมจุมชนตังหลาย ตังในปัจจุบันและอนาคตะ ดูกรา วาเสฏฐะ ภารตวาสะตังสอง แม่นสันนั้นแล กุมารพราหมณ์ก็ได้ภาษิตคาถาความว่ากษัตริย์เป๋นผู้ประเสริฐตี้สุดในหมู่ชนผู้ดี โคตรตังหลาย โทษต้านผู้ตี้สมบูรณ์โดยวิชชาและจรณะ เป๋นผู้ประเสริฐในตี้สุดในหมู่เตปะวาเตปาและมนุษย์สาดังนี้ ดูกราวาเสฏฐะ ภารตวาสะตังสองก็กล่าวเป๋นกาถา เป๋นคาถาว่าสันนั้น กุมารพราหมณะได้ลอยผ่องไว้จอบแล้ว บ่ลอยไว้จอบแล้ว บ่ได้ลอยกองไว้ผิดเสีย และได้กล่าวไว้จอบแล้ว บ่ได้กล่าวไว้ผิดเสีย ไว้ผิดเลยเสีย เป๋นถ้อยกำมีประโยชนะ บ่ได้เป๋นถ้อยกำตี้ไร้ประโยชน์ ตถาคตะอนุมัติแม่น ตถาคตะก็ยังกล่าวอย่างนี้ว่า กษัตริย์ผู้เป๋นผู้ประเสริฐสุดในหมู่คนผู้ถือโคตรต้านผู้ตี้สมบูรณ์โดยวิชชาและจรณะ เป๋นผู้ประเสริฐตี้สุดในหมู่เตปดาและมนุษย์ดังนี้ พระพุทธเจ้าตรัสพระธรรมเตสนาจบลงแล้ว วาเสฏฐะสามเณรและภารตวาสะสามเณรตังสองก็มีใจ๋จมจื้นยินดีเซิ่งธรรมเตสนาของพระพุทธเจ้ามีดังวรรณนามานี้ และวิจารณาธรรมเตสนาในคัญญสูตรผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ